지층 깊은 곳으로부터 봄이 약동하고 있습니다. 지난달 우리 민족에게는 번성했던 여름도 움취했던 겨울도 있었습니다. 그러나 이제 민족 진운의 새봄이 열리고 있습니다. 야생노루와 복수초가 맨 먼저 새봄을 알려주는 제주도 한라산입니다. 겨울 모진 추위 속에서도 새봄을 준비해온 꽃과 나무, 대자연의 법칙이 있습니다. 봄의 전령사인 보들강아지에 물이 오르고 수산화를 비롯한 봄꽃들이 희망찬 새봄을 재촉하고 있습니다. 보다 자유롭고 성숙한 민주사회, 정의가 강물처럼 흐르는 사회, 더불어 풍요롭게 사는 공동체, 문화의 삶, 인간의 품위가 존중되는 새로운 시대가 오고 있습니다.